ఇంకా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ సివి న్యూస్. నమస్తే అండి. నమస్తే అమ్మా. మీ పేరండి? శ్రీనివాసరావు అమ్మ. ఇవి ఇక్కడ ఉన్నవన్నీ ఏ జాతివండి? ఇవన్నీ ముర్రా అమ్మ. ఓకే. ముర్రాలో గుజరాత్ ముర్రా అంటే ముర్రా అంటే అసలు అంతా ఒకటే ముర్రా, కానీ కొంతమంది క్రియేట్ చేస్తారు ఎట్లా అంటే ఇది హర్యానా ముర్రా, ఇది గుజరాత్ ముర్రా, ఇది ఆంధ్ర ముర్రా అంటారు. కానీ ముర్రా అనేది ఒకటే ముర్రా, కాకపోతే ఒక్కొక్క ఏరియా నుంచి ఒక్కొక్క టైపు ఒక్కొక్క పేరు పెడతారమ్మా. ఇవి గుజరాతీ. ఒరిజినల్గా మనకి ఇండియాలో పాలు మిల్క్ ఎక్కువ ఇవ్వాలంటే ఒకటి గుజరాత్, 2 హర్యానా, ఇవి రెండే ఎక్కువ పాలు ఇస్తాయమ్మా. జాతి అంటే బ్రీడ్ ఒకటే బ్రీడ్ అమ్మా, 14 బ్రీడ్లు ఏమి ఉండవు. వాల్యూ అంటారా, మనం 10 లీటర్లు ఇచ్చేది 80-90 వేలు ఉంటుంది, 12 ఇచ్చేది 1,00,000 ఉంటుంది, 15-16 ఇచ్చేది ఉంటుంది, 1,30,000-1,40,000 ఉంటుంది. ఇట్లా రేట్లు ఉంటాయమ్మా. మీరు ఎక్కువ ఎక్కడి నుంచి తీసుకొస్తారండి? నేను గుజరాత్ నుంచి తీసుకొస్తాను. గుజరాత్ నుంచి మైసానా, బాబర్, అది బనాస్కాట్ జిల్లా బాబరు, మైసానా జిల్లా మైసానా, ఈ 2 పాటన్ జిల్లా, ఈ 3 జిల్లాలే తీసుకొస్తాను ఎక్కువ. నేను 4 రోజులు జర్నీ పడుతుంది బాబు, 4 days జర్నీ. ట్రాన్స్పోర్ట్కి 4 days పడుతుంది. 4 days పడుతుందమ్మా. 70 నుంచి 75-80,000 లారీ కిరాయి పడుతుందమ్మా. ఓకే. అందులో 2 మనుషులు వస్తారు లేబరు, వాళ్ళకు కూడా 12-13 వేలు ఖర్చు వస్తుంది. లోడ్కి ఎన్ని తీసుకొస్తారండి? 9 వస్తాయమ్మా. 9 గేదెలు 9 వస్తాయి. గేదెలు 9 వస్తాయమ్మా. ఆవులైనా 9 వస్తాయి, గేదెలైనా 9 వస్తాయి. అది హర్యానా ఒక్కొక్కప్పుడు 22 ప్లాట్ ఫీట్ ఉంటుంది బండి, పెద్ద బండి, దాంట్లో అయితే 10 వస్తాయమ్మా. 10 వస్తాయి. మామూలు ఎక్కువగా 20 ఫీట్లు 19 ఫీట్లు బళ్ళన్నీ 9 వస్తాయమ్మా. 9 దూడలు కూడా ఉంటాయి కదా, ఈ 9 దూడల్ని ఫస్ట్ ముందు క్యాబిన్ దగ్గర కడతారు దెబ్బ తినకుండా. 3 లైన్లు 3 9 గేదెలు వేస్తారు. ఇక్కడ ఇవి ఒకసారి మీరు చెప్పరా, ఇక్కడ ఏవేవి ఉన్నాయి, ఏ జాతి ఉన్నాయి? అమ్మ ఇది ముర్రా జాతిలో ఇది థర్డ్ కవింగ్ ఉందమ్మా. ఇదా? అది సెకండ్ ఉందమ్మా. ఓకే. ముర్రాలో అది కూడా సెకండ్ కవింగే, మళ్ళీ థర్డ్ ఉంటుంది. ఇవి చూశారు వ్యాపారంగా చెప్పడానికి, అమ్మ ఇది 15 ఇస్తుంది 16 ఇస్తుంది అని చెప్తారు, కానీ ఇది ఇవ్వచ్చు ఒకటి 15-16 లీటర్లు. ఇది ఫస్ట్ది, అది సెకండ్ది, థర్డ్ది, ఫోర్త్ది ఉన్నాయి కదా. 6-12 లీటర్లు ఎవరికైనా గ్యారెంటీ ఇవ్వచ్చు అమ్మా. చెప్పడం 14-15 చెప్తారు వ్యాపారంగా, కానీ అన్ని 12 లీటర్లు గ్యారెంటీ ఇస్తుంది. అంటే రేట్లు ఎలా ఉంటాయండి వీటివి? అమ్మ ఇది 125 గ్యారెంటీ ఉంటుంది. అంటే చెప్పేటప్పుడు 150 చెప్తాం, వాళ్ళు తక్కువ అడుగుతారు కదా అని. ఇచ్చేటప్పుడు 125 ఇది ఉంటుందమ్మా. ఇది కూడా అంతే ఉంటుంది. అది ఇంకా 2,000-3,000 తక్కువ ఉంటాయమ్మా. అవతలకి వెళ్తే 1,10,000, 1,90,000. బర్రె కెపాసిటీని బట్టి, పాలన బట్టి, దాని ఏజ్ని బట్టి ఉంటుందమ్మా. ఒకవేళ రైతులు వచ్చి మేము పాలు చెక్ చేసుకుంటామంటే మీరు 2 టైములు కాదు 4 టైములు కూడా చెక్ చేసుకోమని చెబుతామమ్మా. ఓకే అండి. ఒక్కొక్కరు కొంతమంది ఏం చేస్తారంటే మీ మీద గ్యారెంటీ ఉంది, నమ్మకం ఉంది అంటారు. మేము అది 10 ఇస్తుంది అనుకోమ్మా, 8 ఇస్తుందని చెప్పి పంపిస్తాం. అప్పుడు అది 10 ఇస్తుంది వాళ్ళకి. కొంతమంది 10 ఇచ్చేదాన్ని కూడా 14-15 అంటారు, కానీ వేస్ట్ మాట్లాడారు. మీరు తక్కువ చెప్తారు కానీ ఎక్కువ ఇస్తుంది. మనం ఎక్కువ చెప్పి తక్కువ ఇచ్చే కన్నా తక్కువ చెప్పి ఎక్కువ ఇస్తే వాళ్ళకి నమ్మకాలు కలుగుతాయి. ఓకే, అట్లా ఉంటుంది. ఇప్పుడు ఆవుజోళ్ళేమో ఒకటి జెర్సీదమ్మా, ఒకటేమో హెచ్ఎఫ్. ఇవి కూడా మనకి ఇండియాలో ఈ ఆవులు గిరావులు ఉన్నాయంటే ఒక్క రాజస్థాన్, గుజరాత్లోనే ఉన్నాయండి. మీరు ఇప్పుడు ఇది గుజరాత్ నుంచి తీసుకొచ్చారా? గుజరాత్ నుంచి నేను తీసుకురాలేదు, వాళ్ళు ఒక సినిమా స్టూడియో వాళ్ళు కొన్ని ఆవులు తెచ్చారు. 2 లక్షలు 2.5 లక్షలు పెట్టి ఒక్కొక్క ఆవును తెచ్చారు. అవి ఖరాబ్ అయిపోయి, రొమ్ములు ఖరాబ్ అయిపోయి డిస్పోర్ట్లో అమ్మేటప్పుడు ఇది చిన్న పిల్ల వచ్చింది వాటమ్మటే. ఆ పిల్లని 25,000కి నేను కొన్నాను. కొని ఇప్పుడు 8 మాసాలు అయింది నేను నడుపుతున్నా దాన్ని. ఇవాళ దాని వాల్యూ సుమారుగా తెలిసిన వాళ్ళు ₹1,00,000 పెడతారమ్మా. తెలవని వాళ్ళు ఉంటే 20-30 అడుగుతారు. ఒరిజినల్ బ్రీడ్ అమ్మ, అది 100% బ్రీడ్ అనమాట. ఎన్ని లీటర్స్ ఇస్తుంది పాలు అమ్మ? 20 లీటర్లు ఇవ్వచ్చు, 15 లీటర్లు ఇవ్వచ్చు, 16 ఇవ్వచ్చు. ఫస్ట్ ఈతకు కూడా అది కనీసం దానికి అబైటీ 14-15 లీటర్లు ఈజీగా ఇవ్వాలి ఫస్ట్ ఈతలో. ఇప్పుడు వయసు కూడా 15 నుంచి 16 నెలల వయసే దాన్ని. 1.5 year కూడా లేదు సరిగ్గా. ఇప్పుడు అది ప్రెగ్నెంట్ ఉందా? అది లేదమ్మా,
ఇంకా ప్రెగ్నెంట్ కాలేదు, ఓకే. అయ్యేంత వయసు రాలేదు ఇంకా దానికి. అందుకోసం నేను మొన్న వస్తే కూడా ఏజ్ సరిపోదు, ఇంకొంచెం టైం ఇస్తే పెరుగుతుందని చెప్పని ఆఫ్ చేశాను నేను. ఓకే. ఇదేమో జెర్సీ హెచ్ఎఫ్ క్రాస్, పక్కనది జెర్సీ దాన్ని జెర్సీ హెచ్ఎఫ్ క్రాస్ అమ్మది. ఇవన్నీ పాలపడతోనే ఉన్నాయేమో, 15-16 నెలల వయసు అవి రెండు. ఇది కూడా ముర్రాదే కానీ కలర్ బూరి అంటారమ్మా, బూరి కలర్గా వచ్చింది దున్నపోతు. ఆయన హర్యానా నుంచి తీసుకొచ్చి హర్యానా ముర్రా అంటాడు, నేను గుజరాత్ నుంచి తీసుకొచ్చి గుజరాత్ ముర్రా అంటాను. ఇట్లా పేర్లు డిఫరెన్స్, కానీ ముర్రా అంటే ఒక్కటేనమ్మా. ఒరిజినల్ ముర్రా ఒక్కటే, ముర్రా బ్రీడ్ ముర్రా అనేది ఒక్కటే, కానీ తీసుకొచ్చే ప్లేస్ వేరుని బట్టి ఇది అక్కడ ముర్రా, ఇది ఇక్కడ ముర్రా అని చెప్తారు. ఇప్పుడు ఈ గుజరాత్లో ఈ పశువు ఉందమ్మా, ఆ మెడలో దండ కట్టింది, అది బన్నీ, అది బన్నీ ఏరియా. ఆ గుజరాత్లోనే బన్నీ అంటే కూడా. కానీ అవి అంతకన్నా పెద్ద సైజు గేదెలు ఉండవు మా జాతిలో. అవి 1,70,000, 1,80,000, 2 లక్షలు కూడా ఉంటాయమ్మా. ఇస్తాయి 18-20 లీటర్ల పాలు కూడా ఇస్తాయి. మేత ఏమేస్తారండి మీరు వాటికి? మామూలుగా సొప్ప కటింగ్ చేసిన కుట్టి, పచ్చిగడ్డి, కాటన్, ఇది పత్తిపిండి చెక్క, కంది సున్ని, ఎవరు ఇష్టం వచ్చినట్టు వాళ్ళు మేపుతారమ్మా. కొంతమంది కృత్రిమ దానాలు, శైలేజ అని, బీరు పొట్లని ఏవేవో మేపుతుంటారు. ఏవి మేపినా కుట్టి, పత్తి గింజల పిండి, గోధుమ పొట్టు, కంది సున్ని తిన్న బర్రె పాలు బాగుంటాయి, బర్రె కూడా ఆరోగ్యంగా బాగుంటుంది, బలంగా ఉంటుంది, బాగా ఉంటుంది కూడా. ఆవు కూడా అంతేనా? అవేనా? పశువు నాకు ఏదైనా ఒకటేదమ్మా, ఏదైనా ఒకటి. ఈ దానాలో చెరుకు ఉండదమ్మా. అయితే మీడియంగా పాలు ఇస్తుంది, మీడియంగా కండిషన్గా ఉంటుంది గొడ్డు. అంటే మరి మీరు గుజరాత్ నుంచి తీసుకొస్తారు కదండి, దాని క్లైమేట్ ఇది వేరే ఉంటుంది కదా. అమ్మా క్లైమేట్ చూసుకుంటే మనకన్నా వేడప్పుడు వేడి ఎక్కువ, చలప్పుడు చలి ఎక్కువ, కనుక మనకు 100% కరెక్ట్గా మన్నుతున్నాయి ఇక్కడ. అది అంటే కొంతమంది తెచ్చుకున్న వాళ్ళు అంటారు కదండి, అక్కడికి ఇక్కడికి చాలా చేంజ్ ఉంటుంది. అది అనుభవం లేక అనుకోవటమే కదమ్మా. వీళ్ళు వాటికి సేవ చేయక పెట్టలేక పాడు చేసుకుని మనకు సెట్ అవ్వలేదని అనుకుంటారు తప్ప, క్లైమేట్లో తప్పు మాత్రం హర్యానా నుంచి తెచ్చినా, గుజరాత్ నుంచి తెచ్చినా ఏమీ తప్పు ఉండదమ్మా. దానా వాళ్ళు ఏమైనా చెప్తారా మీకు, ఇది ఏంటి అది ఏంటి, లేకపోతే మీరే ఇక్కడ నుంచి తెచ్చుకుంటారా? దానా కూడా మేము ఇక్కడే తీసుకుంటాం. వాళ్ళు అక్కడ ఎక్కువ ఏంటంటే పచ్చమేతల్లో లూసన్ ఎక్కువ మేపుతారు, లూసన్లో విటమిన్స్ ఎక్కువ ఉంటాయి. తర్వాత ఎండు మేత ఎక్కువ మేపుతారు వాళ్ళు. మన వాళ్ళు ఏమి ఇక్కడ పంట తీసుకుని సొప్పేస్తారు కట్ చేసి, వాళ్ళు పంట తీయకుండా మేపుతారు కనుక విటమిన్స్ ఎక్కువ ఉంటుంది దాంట్లో. ఏ మేత అయినా ఒకటేనమ్మా, వాళ్ళు మేపిన ఒకటి, మనం మేపిన ఒకటి, వాళ్ళు తినే తిండి ఒకటి, మనం వాళ్ళు రొట్టె తినచ్చు, అంతేనమ్మా. మనం చేసుకునే మెయింటెనెన్స్ని బట్టి ఉంటుంది తప్ప ఈ బర్రెకి ఈ దాన సరిపోదు అంటే వేయటానికి సరిపోదు, కానీ సరిపడదనే మేత లేదు. ఏ మేత అయినా సరిపోతుంది. పచ్చిగడ్డి వేసినా సరిపోతుంది, ఎండి గడ్డి వేసినా సరిపోతుంది. పచ్చిగడ్డిలో రకరకాల గడ్డలు వచ్చినాయి, ఏ గడ్డి వేసినా ఒకటే, కాకపోతే అందులో కొంచెం విటమిన్స్ ఎక్కువ తక్కువ అనేది ఆ డిఫరెన్స్ ఉంటుంది. అంతే ఉంటుందమ్మా, అంతే ఉంటుంది. ఇక్కడ మీరు ఎన్ని సంవత్సరాలు చేస్తున్నారండి? నేను 77 నుంచి 77లో ఆంధ్ర నుంచి హైదరాబాద్ వచ్చాను. వచ్చేటప్పుడు ఈ పశువుల వ్యాపారంగానే వచ్చానమ్మా. ఒక 20-25 సంవత్సరాలు అక్కడ దిల్సుఖ్నగర్లో ఉండేవాళ్ళం. ఆ తర్వాత 90 నుంచి ఇక్కడ ఉంటున్నాం. ఈ ల్యాండ్ కాస్త మేము అద్దెలకు తీసుకొని ఈ షెడ్లు వేసుకొని మేము వ్యాపారం చేసుకుంటున్నాం. వాళ్ళు ఎప్పుడు కాదంటే అప్పుడు పోవాలి, మళ్ళీ వేరే చోటుకు పోవాలి. మా ఈ ప్లేస్కి నెలకు 5,000-6,000 ఉంటుందమ్మా, నెల ఒక్కింటికి వచ్చి ఈ కాస్త ప్లేస్కి. అట్లా అదొకరిది అన్నీ ఒక 70-80 మంది ఉన్నారమ్మా. ఈ ప్లేస్ వరకు నాది, ఆ ప్లేస్ వరకు నాగేశ్వరరావుది, ఇట్లా ఉంటుందమ్మా. ఓకే, థ్యాంక్స్ అమ్మా. ఓకే, థ్యాంక్స్ అండి. చూసారు కదండి, ఇదండి మన ఇక్కడ షెడ్స్ గురించి అంతా వీళ్ళు చెప్పారు, శ్రీనివాసరావు గారు చెప్పారు కదండి డీటెయిల్గా. కొన్ని మీకు ఏమైనా కావాలి అనుకుంటే కింద డిస్క్రిప్షన్లో నెంబర్ ఇస్తాం శ్రీనివాసరావు గారిది, మీరు డీటెయిల్గా కనుక్కోవచ్చు, లేకపోతే మీరు ఎక్కడికి వచ్చి కూడా చూసుకోవచ్చు అండి. ఇక్కడ అన్నీ మీరు చూసారు కదా, ప్రతి ఒక్కటి డీటెయిల్గా చెప్పామనుకుంటున్నాము. థ్యాంక్స్ ఫర్ వాచింగ్. ఇంకా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ సివి న్యూస్. రైతు సోదరులందరికీ నమస్కారం అండి. నా ఛానల్ని ఎంతగానో ఆదరిస్తున్న ప్రతి ఒక్కరికి కూడా థ్యాంక్ యూ వెరీ మచ్ అండి. ఈ వీడియోని ఫస్ట్ టైం మన ఛానల్లో చూస్తున్నవారు ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి.